là nói từ chuyện nó là chuyện là ba xe chuyện nè bảy bằng hòa rồi bằng con à bà lấy sờ ba triem trên bị chuyên mà tụ son mai không mà cà và cua này bay mai không mà miền cái này bà tụ cái con hoa cho nó hoa mà rớt ba xe hoa bò nè cho nó chuyên chuyên bao bị lơ lo bên tên mà bà xong bị chẹt mà sập hiệp bông con bà để xa ta kèng cả lai bông con mà bà lấy cái này miền bà tụ cái con bà tụ cái con bà cầm cu sờ vi bà ai mình này ai mua tiền bà hoa thì như là ca năng rất pa xe bà ai hôm nay cái nó bà chuyên quên zin phản lực sát đam năng ô pa xe bà lấy cho nó tôi pa xe tôi lo mệt nè đặt bằng lo mệt mà bà lấy ba này bà ba đô một hàng tôi chụp phô con mà bà lấy từ bị tôi chụp phô bà cho nó chuyên mà pa xe nè phản lực đặt lo mệt mà bà lấy bạc đô con mà bạc đô một hàng à tôi à, đô từ hàng phần đất đúng không mà một tu son ma con mà bà lấy và triêm trên bị chuyên xì và đó mà một tu pi đúng không mà pi tôi là son đúng không mà bà và lấy ba triem trên bị chưa không mà vật tu vì sơn mà không mà te cho nó hoa và xe tu chúng này bài bằng thành đất bà đây mà và lấy bảo đô không mà bảo đô mà hàng tu được không không mà vật tu sơn tôi làm phim không bà lấy từ ba số ba mà ba triem trên tu là vật vật lên không mà bà lấy ba triem đô trên cái hàng chưa mà bà lấy sờ ba triem trên vì chuyên không à mà đẹp lệ bà lấy bao đồ hàng này bên không à bà lấy từ ấy tu cho thân nội màu về ấy mà bà này bà mà bà cho thì bà đã trồng linh mà lấy bao đồ không à bao đồ từ hàng phản đất bà tu pi sô ở đây không à bà lấy sờ ba triem trên vì chuyên không à chuyên không phơi bà mà cho thân nọ tôi và bà xe ơi khoai bao lo không tên mà bà sinh nhê lừa cao không mà hoa sinh nhê lừa cao lo nó bà lại bảo đô một hàng tôi cho cô không không mà bà sẽ ba triêm trên vì tôi bà của tôi xôn tôi đừng phim không mà tè ấm nè bà này lo không tên mà trên cái vào đó mà bà lại bảo đô không không mà bảo đô tôi hà nó bên bà bà lấy sờ ba triem trên pi chuyên mà đẹp ấp cho nọ hoa và xe tôi nè và vay tích và vay tích và tôi và bà mặc crom này lo bên tên mà bà đô và bà mặc hàng tôi của cô và bà tụ xôn tôi đồng pi không mà xong dùng riêng tha cu này cứ cặc ra cái bà cặc ra bà lấy tờ cái tụi cô nè bà chỉnh bà đó bà đồ thằng nó con mà đồ thằng phản đất bà lấy ba triem tranh pi chuyên mà nè cho thằng nó hoa bà xe tu nè thôi bà lo mình tên mà cho băng phản đất bà tụ bay tôi là son con mà bà lấy sờ ba triem trên bị chuyên mà có rót đấy bà không này bà lấy sờ ba triem trên bị chuyên bà tụ bay tôi nằm sâu không bà lấy màu ai chuyên thì mới bà bà cô này cứ làm đạp bà không mà cũng định chơi xe thằng này bà chơi chơi sắp cài bấm màu ai bà trên bà đấy bà chuyên mà lấy bà đô một hàng tôi cũng tốt bà tụ sâu tôi nằm bay không mà bà lấy sờ vi triem trên tôi cái bộ bà lấy tờ này nè chỗ thằng nọ chưa mau về để ở đây bán đây bà ba xe chưa ho mình tên mà bà hoa tam chắp băng ngập cho tê bà chưa đã lươn mình tên mà bà đô mà bà đô từ hàng chưa một con mà bà lấy và triem trên vì chưa mà tôi bay tôi nằng sôn con mà
เตะอัพโจทนาหัวปาเซ่หัวบอกเน่บ่าโอ้บ่าหัวบ่าท่าสนิมจะเนี่ยเลือกการเลื่อนเป็นเต้นบ่ามากรอบได้บ่าแล้วบอลโดนก็มาโดนมาคางตู้กับโปร้ายก็มาประตูโซนตัวน้องเบย์ก็มาบาสบาเตรียมเช่นประตูกับโปร้ายบาเลยเตะไอโจทนาพันนัดบ่าปาเซ่พันนัดดอกเตะบ่าตราเวียคลายล้อมเต้นบ่าบาโดบ่าก็มาบาโดตึกหางชื่นบ่าหนึ่งพันนัดบ่าประตูเบย์ตัวน้องโซนก็มาบาเลยสิบาเตรียมจังไปชื่นมกรอติได้บ่ามาไว้โจทนาแน่บ่าปัดปะเลบ่าได้บ่าบาเลยบาโดก็มาบาโดโดนมาคางตู้จิ้งบ่าบาเลยสวาเตรียมจิ้งไปตู้บ่าประตูโซนตัวน้องเบย์ก็มาเลยหัวกับปงแต่เลียบไพรน้องเบย์กับเอาหลุมกับเปิ้ลก็มาบาเลยตื่นไอ้เนี่ยตู้จะอ่อนเตะรอเตะบ่าบาตู้จะรอเตะไงเนี่ยบ่าเปิดบานรอเตะบาบ่าบาเลยสวาเตรียมจังบาปิดเชื่อนบ่าเนี่ยไว้สวาบาประตูเบย์ตัวน้องโซนก็มามาวไอโจทนาเน่ตู้ว่าปาเซหัวใบบางว่าว่าปาเซชื่นก็โจเน่รถยอดบานดีว่าบางนี่ว่าบาโดงก็มาบาโดตะคางชื่นมาประตูบุญตัวหนึ่งโซนก็มาบาเลยสวาเตรียมเจนไปชื่นมากรอเตี้ยบาประตูบุญตัวหนึ่งโซนก็มามาไอ้จอมไอ้จอทำนอหัวว่ะปาเซ่หัวเบาเนี่ยได้บางพันนัดบาร์ได้บาพันนัดตามบางตอนเต้บาหมกรอนี่บาบาเลยบาโดมาค้างตู้บาบาเลยเตอร์บาสวาเตรียมจันทีตู้บาเนี่ยโจทำนอเชื่อนบาปาเซ่พันนัดมาเนี่ยสายตรองบาบาโจบาร์ได้บาหมกรอนี่บาบาเลื่อนเหมือนเต้บาบาเลยบาโจไล่มาบ่าบาโดตึกหางเชื่อนบ่าประตูบุญตัวหนึ่งโซนก็มาบาเลยสวาเตรียมใจไปเชื่อมาจ่อมวยโจทนาตู้บ่าบาเซตู้ลองเด็ดบาจังไกรบ่าได้บ่าบาตู้บาตู้บาหมกมาระยะใจมาเว้นบาเรียงโดยเชียบ่านะตู้บ่าบ่าบาก่อนตอนหัดต่อเลยบ้างก็มาบาเลยสวาเตรียมเจนปิดตู้บาประตูโซนตัวหนึ่งบุญก็มาตึกสายตรังแน่บ่าบาบาประตูมวยให้บาตู้บาด่ามากรอบได้บาด่าจะแก้พันนัดบาได้บาเลยประตูมวยตัวหนึ่งบุญให้บ้างก็มาบาเลยเตรียมมากรอบได้บ้างก็มาเมื่อตาพันนัดด่ามากรอบเตียนบานได้ตื่นมาเจอได้ตัวบาโจลอมเต้นมาปาเซพันัดแน่โอ้บาบาลือบางหัวพร้อมนี่มาบาอะไรบาโดก็มาบาโดตะคางพันนัดได้มาบาเลยสวาเตรียมเชิญปีเชื่อมามาไอ้จ่อใส่ตรังโจทนาหัวมาปาเซตุยใบบางโจทนาโอ้มาแน่มาไวได้ช่วยมาสี่บาได้บาเนี่ยบาประตูปรามได้บาประตูปรามตัวหนึ่งมวยบาสวาเตรียมจะไปเชื่อมมากรอเตี้ยบางก้อนบาบาเลยเตรียมสวาจะไปเชื่อมกรอเตี้ยบางก้อนบามาไอ้โจทนาตู้บาโอ้บาจังบาปาเซฮอนเน็กสายตรังเนี่ยบาบ่าวว่าปัจจัยกิเตะว่าว่าปัจจัยกิเตะบ่าวล้อมได้มาแล้วบ่าวโดงว่ามาบ่าวโดงมาคางตู้บ่าโดงมาคางตู้บ่าประตูมวยตัวหนึ่งพรำว่ามาสิว่าเตรียมเจนปีตู้บ่าสมยมเดียร์ทักกูนี่ก็กระไรกันบ่ากูเบย์สมาว่ามาแต่ไอ้ตู้จะโจทนาเชื่อนงนงนบ่าปาเซชื่อนมาอัตราเวียกใส่ตรังเนี่ยบ่าแล้วจอมใส่บ่าได้บ่าบาเลยบาโดก็มาบาโดตะคางชื่นมาประตูปรามตัวหนึ่งมวยก็มาบาเลยสวาเตรียมจังไปชื่นครับบ่า
บตูปรามตัวนึงมวยพวกน่ะมาไอ้จ่อจ่อตัวนอฮอปาเซฮอมครับใบบังบ่าแล้วปาไอ้ตู้จะแน่ไปเลยบ่าไปเลยบางพันนัดละไรบาลนี่บ่ามากรอบล้อมเต้นบ่าแล้วบาลโดมพวกน่ะบาลโดมมาข้างตู้บ่าประตูมวยตัวนึงปรามพวกน่ะบ่าเลยสวัสดิ์เตรียมจังปีตู้บ่าแล้วเตะตะไรโอ้เลื่อนเต้นบ่าบ่ายอดบานได้พันนัดบ่าโอ้บ่าแล้วมาเอ้ยบ่าประตูปีมาบ่าประตูปีตัวน้องปรามเอ้ยบ่าแล้วตระได้เอ้ยบ่าบ่าสวีปได้สังขารตู้บ่าตู้บ่าแล้วประตูปีมาบ่าปีตัวน้องปรามเอ้ยบ่าแล้วก็ปงแต่เตรียมจังตั้งมากรอเตี้ยมาบ่าบ่าแล้วเติมกรอบตีท้ายบ่าตุ๊ปีตัวน้องปรางเข้ามาจังปีทางตู้บ่าเติร์ดไอ้บ่าเน่เบาโจถนอเชื่อนโม่เว่ยบ่าวนี่บ่ามาไอ้เชื่อนมาเน่ตราเวียคลายบ่าบ่าหัวตามบางตะวันดีบ่าวกรอบนี่บ่าแล้วบ่าวบานโดตะข้างเชื่อนบ่าประตูปีตัวน้องปรางเข้ามาบ่าเลยสวาเตรียมบางคนมาสวากระปงแต่เตรียมจังไปเชื่อนมาประตูปรามตัวหนึ่งปีบางคนมาบ่าเลยจะเมื่อตากูนั่งบ่าแน่นาจะแน่ตัวใจจำแนงบางคนมาไอ้จ่อบ่าบ่าบีเตอร์แอดมินบ่าเตอร์แอดมินกำราเนาะจะไรไม่ได้มาบ่าเลยสวาเตรียมจังปีทางตู้บ่าประตูปีตัวน้องปรามมาไอ้โจถนัดเชื่อนบ้าเมาไว้บ้าบ้านี้บ้าผ่ากายบ้าเชื่อนด่ามาเตะบอลเลยบ้าได้บ้าบ้าแล้วประตูบ้าประตูบ้าได้บ้าประตูบ้านตะคังตู้บ้าเบย์ตัวน้องปรามก็มาบ้าแล้วตู้บ้าสวีสวีสวีล้อนะตู้นี่บ้าสวีมากรอบมากรอบสั่งแต่จ้องแต่ว่าจับแต่ไม่ได้มากบูสวีเฮ้ยบ้างว่ามาเลยเติมมากรอบตีได้บ้าตู้บ้าตัวไอ้บ้าโจถนอเชื่อนมาฟาเซเชื่อนมามาไอ้จั่วไปบังหัวบ้าได้บ้าบ้าเลยบ้าโดว่ามาบ้าโดตะคางเชื่อนว่ามาบ้าเลยเชื่อนมาสวาเตรียมจะไปเชื่อนมาตู้ปรามตัวน้องเบย์ว่ามามาไอ้โจถนอตู้บ้าฟาเซตู้บ้าเน่บ้าโอ้บ้าดะดะเล็กดอลไลบ้าขันดดะจั่วเตะเลยบ่าแล้วบ่าวโดมบ่าบ่าวโดมมาคางตู้บ่าประตูบีตัวน้องปรามบ่าวบ่าสวัสดิ์เตรียมจังปีตู้บ่าวเมื่อบ่าตาไหนน่าจะตัวใจจำแนบบ่าแล้วเตะไอ้บ่าจะเมื่อบ่าเตะมวยโจถนอมพันนัดบ่าเซพันนัดเนี่ยโจลายตรองโจถนอมรถได้ได้เตะเมาบ่าเติมมาดอลมาดอลบ่าแล้วบ่าโดงว่ามาบ่าโดบ่าโดตะคางพันนัดว่ามาประตูปรามตัวหนังเบย์บ่าบ่าทุกคนหน้ากูนี่บ่าดับพลับพลับไว้บ่าบ่าแล้วเชื่อนจะเนี่ยไว้สวีงว่ามามาโอ้ยโจสนอเน่บ่าบ่าเสียตู้ใจตรังเน่บ่าออดเมียนบานจอบบางไอ้เด้บ่าตู้ดะดอลไว้บ่าตู้บ่าบาลักบาลโดมข้างตู้บาประตูเบย์ตัวหนุ่มปรามของเขาบาลักสวัสดิ์เตรียมเชิญปิดตู้เติมกรอเตี้ยบาเตะโยกตาสีบาได้บาบาตู้ด่าตาได้บาจับดามสีเตี้ยได้บาประตูลางมากรอเตี้ยได้บาบุญตัวหนุ่มปรามไอ้ตู้บาบาลักเตรียมเชิญปีมากรอเตี้ยบาประตูบุญตัวหนุ่มปรามบาสวัสดิ์เตรียมเชิญปิดตู้กับโบดบาบ่าเลยเตะไอ้บ่าจะเมื่อบ่าตาตู้กับโป้ไอซีมากรอบเตี้ยมันได้หรือเต็มว่าบ่าเตะเตะไอ้จ่อจังกระไรว่าได้บ่าตู้บ่าบ่าเลยบ่าโดมว่าบ่าบ่าโดตะคางเชื่อมว่าบ่าประตูบุญตัวปรามตัวน้องบุญว่าบ่าบ่าสวัสดิ์เตรียมจังไปเชื่อมว่าบ่าบ่าประตูนี้ก็ดังประตูมือซองนี่เต็มว่าบ่าเลยมาไอ้เชื่อมเตะอับจ่อทำนอหัวปาเซอตุ้นแน่บักสายตรองแน่ลิกลับบังบาชื่นเอาหน่อยบังบาชื่นเอาคอร์ดได้บังออร์เฮียนได้บังตาโจมากรอบนั่งมาคือหลังเงินหมดเลยบังมากรอบมันไงบาเลยสวัสดิ์เตรียมจังปีตู้บาประตูบุญตัวหนึ่งพรำมากรอบมาเมื่อบาตื่นเลยบังแน่จอมวยโยสี่บาทเดียร์ได้บังบ่าประตูปรามสมาเอ้ยว่าบ่าปรามสมาเอ้ยว่า
บาคันใต้ก็กระไรกับตุ้นี้บ่าบาเลยสวัสดีเตรียมเจนไปตุ้ยมากรอเตียบ่าก่อนบาเลยตื่นนะโอ้บาสี่เตียร้ายบาเลยประตูประมุ่ยบาละห้าก่อนบ่าบาประมุ่ยตัวนั่งประมุ่ยก่อนบ่าตุ้ยบากัมปูสิว่าบากัมปูสิว่าสกมายก่อนบ่าเลยมาชัวบ่าก่อนบ่าบาดเมื่อเมื่อตาคูปีนั่งบ้านเนี่ยนายจีเนี่ยตัวใจจมเนี่ยบ้านเลยสวัสดิ์เตรียมเจนประตูกระปงกระเทียบประตูปรำมวยตัวหลังปรำก่อนบ้านบ้านเลยเตะบ้านตัวเตะนะออกสายตรองเจนบ้านได้บ้านเลยบ้านโดนก่อนบ้านโดนตะคางเชื่อนก่อนบ้านเลยเชื่อนเตะตราเวียมาโจทนาตัวมวยมวยบ้านเลยรัดบ่าย้อพอไปฉลองดีบาลนี่บาลลดตอนบาลว่ะบาลเลยสมาบาลได้บาลประตูนี่ว่ะบาลเลยบาลสมาให้บาลพอมันบาลลดเตอร์บาลลดเตอร์วิ่งตอนบาลบอกว่าบาลนี่เป็นบอกว่าเละมาพอไปได้ไหมดอกมาไปเตอร์บาลได้บาลบาลเลยสวัสดิ์เตรียมเชิญไปเชื่อมกระเทียนมาโจเชิญกระไรบาลได้ตู้จะเอาพอดบ่าแล้วบาโดมาข้างตู้บ่าตู้กระโปดบ่าบ่าแล้วจะเมื่อบ่าตู้กระโปดดามรอเตี้ยบามตู้ได้เต้บ่าเต๋อไอ้บ่าโจทำหน้าเชื่อมารอเต้มาโมเว่บ่าบ่าปานนัดแน่เตี้ยไปเลือกบางบ่าจังกระไรบ่าเอ้ยบ่าบ่าแล้วประตูบานมาข้างตู้กระโปดบ่าปรำปีตัวนั่งปรำมวยมาก่อนบ่าบ่าแล้วสวัสดิ์เตรียมจังปีตู้กระโปดบ่าเมื่อตาเนี่ยน้าบาประตูของใบมุนตรีการโดติตังว่ามาบาตัวกบนี่คือราฮาสเนียงกัมพูสวะใบไซส์เซว่าบากัมพูสวะเอ้ยบาประจำสกมาว่ามาบาเลยเติมกรอเตียได้บาเมื่อเนจอมวยจอทนาพันเนอร์บาเซจื้นมาไอตราเวียนเอ้ยบาเลยบาโดงว่ามาโดติคางพันเนอร์ว่ามาบาเลยสวัสดิ์เตรียมเชิญปิดเชื่อมก่อนมาเมื่อเมื่อบาประตูปรำมวยตัวนั่งปรำเปิลก่อนมาเตะอัพโจทนาหัวบาปาเซหัวเบาใจเตะมวยรอหน้าบาแกหายเบาตรูก่อนมาเบาตรูนี่เบาตรูบาเลยบาโดมาคางตู้ก่อนบาโดคางตู้บาประตูปรำเปิลตัวนั่งปรำมวยก่อนมาบาเลยเตอร์ไอ้บาสว่าจังปิดตู้บ้าแต่เนี่ยบาจังกระไรก็ได้ตู้บ้าบาเลยบาโดบางบอกว่ามาบาโดตะคางเชื่อนบาเชื่อนยันแนวไว้จะว่าบาประตูประมวยตัวนั่งประมพังก่อนบาจะเมื่อบาเชื่อนไอ้ไว้สวีซีบานได้หรือเต้บ้ามาไอ้เชื่อนบ้าโจทนาตู้บ้าบ่อบ่อยตู้ล้อมเต้นบ่อเร่บาเชื่อนจะว่าบ้าบาปายเชื่อนบาโอ้บาดะใบบังบาได้บาประตูปรำเปิลว่ามาปรำเปิลสมาว่ามาบารอเป็นเต้นมาบาเลยสวัสดิ์เตรียมเจนไปเชื่อนว่าน่ะประตูปรำเปิลสมาว่าเตะเข้ามาเตะเปล่าได้บาดูมาข้างตู้กระโปรงบาประตูปรำปีบาเลยตัวกระโปงกระมงแต่เตรียมเพราะว่าจะเมื่อว่ะนี่บ่าโอ้บาจังกลายนายบางคนน่ะบาเลยบาโดบางน่ะบาโดตะข้างเชื่อนบ่าบาเมื่อว่ะเตะอัพจังกลายบาได้บาเชื่อนมาบาเลยบาโดอ่ะบาโดมาข้างตู้บอลหน่อยบาเลยตัวสนามโต้บอลมาตู้กระโปงกระโปงแต่เตรียมไอ้เตอร์ไอ้ตู้บ้างจ่อสี่บาได้บาเลยสี่เชื่อนมาได้บาเลยประตูปรำใบบอลมาเตอร์กาโดนเลยง่ายบอลมาบาประตูปรำใบตัวนั่งปรำเปิลบอลมาบาเลยสวาเตรียมเชิญปีคางพันนัดมังกรมาชื่นยันแนวไว้สวาบาประตูประเปิลต้องเบย์บาเลยกับโปแต่กับกระไรกับโปมา
บงบอลในตัวสนามก็เลยช่วย subscribe ช่องยูทูบสุพรรณปัญญาบาเตะขมายนั่งจะนั่งเพจ follow ball pc ดำเนินบัตรแอดมินปัญญาต้องได้ป่ะไลฟ์ตัวป่ะป่ะเลยสวาเตรียมเตอร์จังไปชื่นก็มาเตอร์ไอ้ป่ะเน่ป่ะเตะปลเล่ป่ะไอ้ป่ะป่ะเลยบาโดก็มาบาโดตะคางนี่ป่ะทางตู้กระโปงก็มาบ่าแล้วตัวกระโปงกระโปงแต่เตรียมบ่มาเตรียมสบายหายบ่าประตูประตูใบต้องเปล่าบ่าเมาไอ้บ่าโจทนอบันนัดบ่าโง่โง่หน้าบ่าป้าเซชื่นนี่ไว้เจ้าป้าใดรถบ่าร้ายจังไกรบ่าบ่าแล้วบ่าโดก็บ่าบ่าโดตะคางพันนัดบ่าชื่นยังเนี่ยไว้สบายเราได้บ่าประตูประตูเปล่าต้องประตูใบมึงก็มาบ่าบ่าเลยสวาปตอมึงว่ามาจังปีเชื่อนมาประตูปรำเปลตัวนึงมาใบว่ากระไรก็คู่นี้มึงว่ามาตื่นเตะบอลมือโจทนอตู้อย่าปาเซตู้เน่บ่าใส่ตรองก็มาล้อมินเต้นมาอะไรบอลโดเอ้ยบ่ามากรอบนี่ล้อมินเต้นมาบ่าเลยบาโดก็มาบาโดตะแคงตู้บ่ามาเอ้ยบ่าปัดเลยบ่าเอ้ยบ่าตู้บ่าบ่าเลยบาโดมาแข่งพันนัดบาชื่นยันได้ไวบ่าประตูปรำเปิลตัวน้องปรำใบก็มาครูนี้กันได้ก็กระไรก็กระไรแต่ก็ว่ามาทำเล็กช่วยแซมก็มาหนึ่งช่วย subscribe ช่องยูทูบบ่าหนึ่งเราช่วย like page แนวมวยบ่าตื่นไอ้บ่าจ่อกระดาษสีบ่าได้บ่าบ่าเลยประตูสมาร์ทว่ามาตู้โยกบานเต้บานนี่บ่าจ่อกระดาษล้อมเต้นบ่าเชื่อนบ่าบ่าเลยสวัสดีเตรียมจังไปเชื่อนมากรอเต้บ่าประตูปรำเบย์สมาร์ทว่ามาเตะบอลโจ้แน่หัวล้อมเต้นมาไปตู้เมาตราเบ็ดบอลจังไกรว่าได้ตู้ว่าบาประตูปรำบุญตัวนั่งปรำใบว่าสวัสดีเตรียมจังไปเชื่อมกรอเต้บ่าบาเลยประตูว่ามาเลยสวัสดีเตรียมจังไปเชื่อมมาประตูปรำบุญปรำใบว่าจังไกรว่าได้เชื่อมว่าบาเลยบาโดว่ามาบาโดตะคางตู้กับโค้ดบาประตูปรำใบตัวนั่งปรำบุญว่ามาเลยจังสวัสดีปีสวีกมูลสวีบ่ามาไอ้บ่ามาโจทนอปันนัดปาเซปันนัดเนี่ยโจจรอบาร์ไรหัวบ่าจอบังหัวปะไตจรองหัวบ่าแล้วบาโดหัวบ่าบาโดมาคางเชื่อมหัวบ่าบาประตูปรำบุญตัวนั่งปรำใบสวาเตรียมจังไปเชื่อมหัวตื่นแน่บ่าโจทนอตู้บ่าปาเซตู้เมาใส่ตรองแน่บ่าบามกรอบนี่รอมันเต้นบ่าแล้วบาโดงก็มาบาโดตะคางตู้กับโกนก่อนบาเลยเมาไอ้บ่าจมูกมือตู้อาตามตัวตามสมาบานได้เต้บ่าเลยบาเลยเมาไอ้ตู้บ่ารอมันเต้นบ่าจังบ่าได้บ่าจังไกรมวยบาลก็มาบาลบ่าบาเลยสวัสดีเตรียมโดมาคางพันนัดบ่าชื่นจะเนี่ยไวสวีบ่าประตูบาประตูปรำบุญตัวน้องปรำใบของเราบ่าเลยสวัสดีเตรียมจังไปชื่นบ่าสมจุ่มเรียบทากูนี่ใบสมางของเราบ่าเตอร์ไอชื่นบ่าเตะบอลเล่บ่าได้บ่าบ่าเลยสวัสดีบ่าสวัสดีเตรียมจังไปตู้บ่าตู้กับโป๊ดบ่าบ่าเลยเตอร์ไอบ่ามาอ้อยบ่าโอ้ยบ่าบาลจังบ่าได้ตู้บ่าบาลงดงน้าบ่าอันนัดกิจพอดบ่าทำไมต้องอ่ะบ่าจึงบ่าได้เอ้ยบ่าบ่าแล้วบาลโดมาค้างจึงก่อนบ่าแล้วเตรียมจังไปจึงบ่าเตะนะโจนะสี่บ่าได้บ่าตู้จับบานเต้บ่าประตูดอกตัวนั่งปรำใบแบบก่อนบ่าบ่าเลยสวัสดีเตรียมจังไปจึงมากรอเตรียมก่อนบ่าเลยสวัสดีครับผมเตรียมจังปีตื่นชื่นสีมครอบเตี้ยได้บ่าบ่าตู้จับบานได้บ่ามักครอบนี่มักครอบล้อมเต้นบ่าเลยสีปีครอบตัวน้อยบ่าเลยบานประตูบ่าบานประตูดอกมวยตัวนั่งปรำใบบ่าการแต่กระไรก็ว่าการแต่กระไรก็
บ่าเลยสวัสดีเตรียมเจนไปชื่นมากรอบเตี้ยบ่าประตูดอกมวยตัวนึงประมาณเบ่งว่าเตยชื่นมาแจโชทันนอหัวมาปาเซหัวบ่าวในใบบางโยบ้านมาบ่าหัวเน่บ่าเอารถปาเซเน่บ่าใจกันเตี้ยบ่าสี่บ่าได้บ่าหัวบ่าสมานตาบ่าวเจนก็มาบ่าเลยบ่าวโดก็มาบ่าวโดตึกห้างตู้บุ้งบอลตู้ประมาณเบ่งตัวดอกมวยเอ้ยบุ้งบอลมาเลยสวัสดีเตรียมเจนไปตู้ก่อนบ่าเลยสวัสดีเตรียมเจนไปตู้กระปูบ่ากระปูสวัสดีมาเอาไอ้บุ้งบอลมาเอาไอ้บ่าสี่บาทเอ้ยบอลกระตาบุ้งบอลมาบ่าเลยชื่นจับบอลบ้านได้บ่าบอลนี่คือบอลเล่นได้ไม่ต้องมาบ่าบ่าประตูประมาณตัวดอกมวยบุ้งบอลมาเลยสวีบ่ากระปูสวีเอ้ยบ่าบ่าเลยสวามามากรอเตียนปิตูบ่ามาเอ้ยบ่าเน่บ่าเออบ่าเตะบอลเล่บ่าได้บ่าบ่าเลยบ่าโดก็มาบ่าโดมาข้างปนัดบ่าชื่นจะเนี่ยไว้บ่าประตูดอกมวยตัวน้องปรำบุญบ่าเลยเตะไอ้บ่าสวาเตรียมจะยิงไปชื่นก็มาเตะไอ้เนี่ยเตะบอลเล่บ่าได้ชื่นบ่าบ่าจวนสายก็มาบ่าเลยมาเอ้ยบ่าตู้กระโปดบ่าวมาเอ้ยตู้กระโปดมาเอ้ยสาวเตะบอลเล่ได้บ่าวบ่าบ่าโดบ่าวมาบ่าโดมาข้างเชื่อนบ่าวมาเอาเลยตอนกับกราเต้บ่าวมาตอนกับกราเต้เดี๋ยวซาดับไฟเงี้ยบอลเล่บอลเล่ยังคลุ้งบ่าวมาบ่าเลยสวากระโปดแต่เตรียมจันปีเชื่อนบ่าวมาประตูดับมวยตัวนั่งปรำบุญบ่าวเตะบอลมวยโจสนอตุ้ยบ่าบ่าบอลมวยบ่าเลยบอลสี่บ่าได้บ่าประตูดับปีบ่าดับปีบ่าดับปีบ่าตัวนั่งปรำบุญบ่าบ่าเลยสิบ่าเตรียมมากรอเตรียมก่อนบ่าเตรียมมากรอเตรียมบ่าเจนปีเชื่อนบ่าเตะไอ้สี่มากรอเตรียมได้บ่าบ่าเลยเชื่อนดักมากรอเตรียมได้บ่าตู้เล่นจับไอ้บ่าบาลเรือนไอ้จ่อจ่อล้อหน้าบ่าบ่าดับเบย์บ่าตู้ดับเบย์ตัวนั่งปรำบุญก้อนบ่าเลยเตรียมครอบเตี้ยเจนไปชื่นก้อนบ่าเลยเตยเจนไปชื่นเจนกระไรบ่าได้หัวกิจบ่าหัวกิจบ่าได้บ่าได้บ่าบ่าเลยบ่าโดก้อนบ่าบ่าโดมาคางตู้กระโปงบ่าประตูปรำบุญตัวนั่งดับเบย์ก้อนบ่าจะมือมือตาตู้กระโปงบ่าตามตอนประตูนี้ได้เตะบ้างก้อนมาเอ้ยโจทันน้อยชื่นบ่าปาเซชื่นแน่โอ้บ่าตรึสมาตู้บ่าได้บ่าบ่าเลยบ่าโดก้อนบ่าโดบ่าโดมาคางชื่นบ่าประตูดับเบย์ตัวนั่งปรำบุญเราได้บ้างก้อนไหมบ่าเลยเตะมากรอบติดเชิงปีชื่นไหมบ่าเตะเอามวยซีบ่าได้หัวบ่าแซ่ตรองมากรอบในล้อมันเต้นไหมบ่าบ่าโดบ่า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 มากรอบติดบ่าเชื่อบ้านใส่ก้อนบ้านมาคางชื่นไหมจะมือมือตาตาชื่นใส่บ้านได้เต็มก้อนบ่าบ่าเลยเตะปัดใจบ่าเตะจอมติดบ่าปอโจล้อมเต็มปลาเซตู้จอมเมาไอ้เนี่ยมากรอบในมันเต็มบ่าล้อมเต็มหน่อยบ่าเลยบ่าโดก้อนบ่าบ่าโดตะคางตู้บ่าประตูดอกประตูปรำบุญตัวนั่งดอกบุญก้อนบ่าบ่าเลยตู้บ่าเมามากรอบจิงกระไรบ่าได้บ่าบ่าเลยบ่าบ่าแล้วบ่าโดมาคางเซ็ตพอนจะเลือกที่ปีบ่ามาคางหันนัดบ่าชื่นจะเนี่ยไวสีบ่าบ่าประตูดับบุญตัวนั่งประดับบุญก่อนบ่าเลยตื่นไอ้โจทำนอตุ้ยบ่าหันนัดบ่าบ่าตู้ได้จวบบังมาได้บ่าบ่าเลยเซ็ตบานตะคางชื่นหันนัดนั่งโอปาเซ็งก่อนบ่าพอได้ตู้ชนะก็เลยช่วยจอยสัญญากับดังแนวมวยบ่านั่งช่วยจะ follow page volleyball PC ได้เมียงยามบ้านแอดมินตัวบ่าครบกาไลฟ์ตัวเจนบี page volleyball PC ของเราบ่าออกคนจุกเนี้ยวิดจะออกกราบก่อน